작은 조직에서 뛰어난 능력을 인정받고 있지만 더 큰 세상으로 나아갈 용기가 없으신가요? 혹은 당신의 잠재력에 비해 너무 작은 일에만 매여 있는 것 같아 답답했던 순간은요. 오늘 그 답답함을 뚫어줄 사자성어, 바로 백리지제입니다. 백리지제는 한정된 범위 내에서 뛰어난 재능을 가진 인재를 이르는 말입니다. 백은 일백백, 리는 마을리, 지는 어조사지, 제는 제주제. 이 고사성어는 삼국지에 나오는 이야기에서 유래했습니다. 총나라의 제갈량이 위나라 정벌을 앞두고 인재를 추천할 때 유비의 신하였던 장환을 두고 백리의 재주에 그치지 않고 큰 나라를 다스릴 만한 제목이다라고 평가했습니다. 이처럼 백리지제는 뛰어난 재능이 있지만 그 능력을 충분히 발휘하지 못하는 안타까움을 표현하기도 합니다. 당신의 능력은 결코 한정된 곳에 머무르지 않습니다. 백리 밖의 더 큰 세상을 향해 과감히 도전하세요. 당신의 잠재력은 무한합니다. 오늘도 당신의 지혜로 승리하시기 바랍니다. 감사합니다.